หว่างเกี้ยวก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอ ขอความสุขความสวัสดี จงมีแก่ศรัทธาสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรม รัตนสิริ วัดหริการามสันวนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันพุธเวลาตี 4 เถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 29 เดือนเมษายน พุทธศักราช 2569 ก็ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย วันนี้ก็มาปะมาปบกั๋นเนาะ หลังจากตี้ห่างหายกั๋นไป โอ้ หลายพุธเหมือนกั๋นเนาะ ศรัทธาญาติโยม จะเป๋นสองสามพุธปู้นละกา ตี้บ่ได้มาปะมาปบกับศรัทธาญาติโยม ก็เนื่องด้วยว่าติดศาสนกิจ บางเตื้อก็ติดกับเทศกาลงานประเพณี ก็ทำหื้อบ่ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ต้องขอสุมาอภัยตี้ได้ฟังรายก๋านบ่ต่อเนื่องนะ ฟังธรรมบ่ต่อเนื่อง ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย คณะศรัทธาตี้ได้เปิดเครื่องวิทยุสดับรับฟัง อ้าว ก่อนตี้จะได้สดับรับฟังพระธรรมเตสนา ต๋ามตี้เฮาได้เกยปฏิบัติกั๋นมา เฮาจะได้ไหว้พระตวยกั๋นก่อนเนาะ เป๋นก๋านย้อมจิตย้อมใจ๋ เพื่อตี้จะได้สดับรับฟังพระธรรมเตสนา ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิงโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเผตตุ๊กตีบ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนั้นที นองกว้างต่อกว้างแตกตี้ฟองนั้น นองนั้นนอกก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระปุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผูกข้าแต๊ดีหลี นางแม่ธรณี ออกมารีดมวยผมอยู่ข้าง จั่งฮ้ายขายคะจั่งงา สับดินป๊นน้ำนาที ลงพัดผายคอจั้งพาย หากตบเต้าพญามารฮ้องเอา เอา ปูนกั๋วกราบยอมมือขึ้นตนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าโลกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้ยามนี้คืนนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยละเน่อ ศรัทธาญาติโยม ก็เป๋นดั่งภาชนะทองตี้จะได้รองรับเอาพระธรรมเตสนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา จะเข็บหัวแสงเนาะ ผูกต้วนเจ็ดเนาะ ศรัทธาญาติโยม ผูกต้วนเจ็ด ต่อจากปุดก่อนนะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะ นา โพธิสัตโต สังฆะนินโท รัตติญาณรัสมิง ติสสันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานอ่อนน้อม มานั่งพร้อมฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โส ปะนะ โพธิสัตโต ส่วนศิลาวันนะกุมารปี้เก๊าหน่อ พระเจ้าทรงญาณ กับกุลวันนะกุมารผู้น้อง อยู่ในห้องเฮือนนอนแห่งย่า ผมปอนแก่กล้าแม่ไม้เก่าเมินมา เปื้อเป๋นปุตตาอยู่ไกล เยียะก๋านน้อยใหญ่ตำลาย กั๋นต๋าวันหายพรากนา หลงลับป่าดงดาน แก้วเจียงคานติดจอดอยู่บนยอดผางกาแห่งพญายศยาว ผู้ผาบดาวเวียงใจ๋ ก็ส่งรัศมีใสส่องต้องไปไขว่ห้องปาลาหน่อ ปุทธากิ๋นกู้บ่เกยฮู้เกยหัน ใผบอกใผปันกล่าวจี้ คือแจ้งถี่ขีญา ยินสังกาหลายแหล่บ่แจ้งแน่ หัวใจ๋จิ่งจักใค่ถามเล่า เซิ่งญาติเฒ่าจะลาว่า ข้าแต่มารดาแม่เจ้า ข้าลูกเต้าคะนิงนาย อัศจรรย์ใจ๋หลายหลาก เหตุต๋าวันหากหายต๋าลับดอยผาน้อยใหญ่ ลับป่าไม้ดงดาน หากเมินนานนักแก่สันใด รัศมีปอยแผ่เติงมาสันใด จะบอกคำผ่อหันจุกำดินลี หอกเฮือนมีตี้ไกลบ่ ต๋ามไม้ไต้ตมไฟ ขอแม่ใค่กล่าวโอ หื้อได้ฮู้ต๋ามลายหน่อ พระบุญภายตี้ไหว้ กล่าวเสียงไขว้กำจ๋า ญาติจะลาแก่เฒ่า ก็บอกเล่าใค่ปันว่า ดูราจอมขวัญเฮย ลูกน้อยลูกถามตี้ถ้อยกำใด แม่จะใค่กล่าวจี้ คือแจ้งถี่ต๋ามมีในปุรีนี้เล่า ปางเมื่อหน่อเต้าเจ้าพรหมทัตราชา เป๋นพญายศยาว นั่งแต้นเต้าเสวยเมือง ยัสสะเรืองแผ่กว้าง ใผบ่อ้างเตียมตัน เจ้าหอจันทร์ยศใหญ่ ย่อมตวยไต่ต๋ามธรรม บ่ละวางต๋ามแบบเบา ฮอยฮีตเก่าประเพณี ตัสสะธรรมมีแต่ก่อน บ่หื้อผ่อนคลายสูญ กระตำบุญบ่ขาด บ่ประมาทละสา จุมประจาไพร่น้อย อยู่จื้นจ้อยเจยบาน บ่ปอนานแต่ไส้ มีลูกแก้วใหญ่แป้งเมือง วรรณะเรืองมาจอด ติดอยู่บนยอดหอใจ๋ กันต๋าวันใสค่ำลา หลงลับป่าดงดาน แก้วเจียงคานเรืองรุ่ง รัศมีปุ้งแสงใส ภาพเวียงใจ๋กว้างใหญ่ หันเสียงไขว้อันนา แจ้งเหลือต๋าลำมอก หันตกสะลอกกองตาง ภาพเมืองขวางนี้ไส้ บ่ได้ใจ๊โคมไฟ ยามกล้าไก๋เตียวตอง หันแจ้งส่องดีหลี เจ้าปุรีติราชจิ่งตกขาด ปันไม้หื้อลี้ปนลาย น้อยใหญ่ตังไพร่ไต คนในเปลี่ยนกั๋นไป แวดเฝ้าใก้ผาสาทเจ้าภูธร ถือกงก๋อนหน้าไม้ธนูใส่ยายำ มีนานำบ่น้อยวันละ 100 เป๋นตาเปื้อฮักษาดวงแก้วอันเลิศแล้ว เจียงจีนยามสัตว์บินมาใก้ หื้อยิงไล่ไปปัน เปื้อบอกหื้อมันมาจอดจับบนยอดผางกา คือฮักษาอยู่เฝ้าโตค่ำเจ๊าคืนวัน ผลัดเปลี่ยนกั๋นจะใจ๋ นับอันได้เมินนานกับเต๊าผู้บาน พรหมทัตราชได้กล้ากาด เมื่อมอนเต๊าผู้ทอนต๋นใหม่ บ่ตวยไต่ต๋ามธรรมสว่างธรรมแบบบ้า จากฮีตเก่าโบราณบ่ปอนานสักหยาด แก้ววรรณะอาจแป๋งเมือง รัศมีเรืองติดจอดอยู่บนยอดหอลานไทย รัศมีใส ดูผ่อนบ่เหมือนแต่ก่อนเดิมอ่อน ควรสังหรณ์หลายหลาก ย้อนแก้วหากดูมัวต๋ามดัง ตั๋วลูกน้อยได้ผ่อก้อยเล็งหัน ในตางวันนี้เล่ายังบ่เต้าแจ้ง เดิมอ่อนเจ้านครไพร่ไต้ คนน้อยใหญ่โยธาต่างเววายาวเยือกใจ๋ ความเขือกหมองเข เยียวอุบาทว์มีมาต้องในแห่งหงเวียงใจ๋ ต่างจากใค่กล่าวถ้อยมีบ่น้อยนานา ญาติจราแก่เฒ่าก็บอกเล่ายาวไป ว่าเฮือนเฮาไก๋บ่น้อยจากปราสาทซอยผางกา ซ้ำมีเกหาน้อยใหญ่มาบังไว้ตึบตัน จึงผ่อหันดวงแก้วอันเลิศแล้วใสเส กั๋นสองบุญมีน้อยหน่อ ใค่ไปผ่อกำต๋าเถิงวันมา พวกเจ้าจุ่งไต่เต้าผันพาย จอมคนหลายน้อยใหญ่ไปอยู่ใก้ผางกาแห่งพญาเจ้าฟ้า แล้วหงายเหียงหน้าแลไป จักได้หันใสแจ้งถี่ดังแม่กล่าวจี้ไขจาแลนา ศิลาวรรณกุมารปี้เก๊าฟังแม่เฒ่าไขปาน ใจ๋ติดหวั่นบ่แล้ว ใค่หันแก้วใสสี จึงไขว่าตี้บอกเล่าว่า วันพูกเจ๊ายามงาย ข้าจักผันผายไปผ่อหื้อแจ้งต่อต๋าต๋น กั๋นว่าคนหนุ่มเฒ่าอันอยู่เฝ้าแหนกั๋น จักยืดปั๋นหน้าไม้ธนูกงกร อันพรานดงดอนเกยใจ๊แล้ว คือของเลี้ยงใส้นานา คือวัตถาแผ่นผ้าเปื้อหื้อข้าแตนต๋นข้าสองคนปี้น้อง จักบ่ปอกห้องเกหา จักอดฮักษาอยู่เฝ้าแตนเขาเจ้าตังหลาย ย้อนใจ๋หมายใฝ่อ้าง จักเอาก้าจ๊างมาเฮือนแลนา ตัสสะ วัจจะนัง สุตโต ส่วนญาติจราแก่เฒ่าฟังใจ๋ปี้เก๊าไขจา ว่าจักไปฮับจ้างต๋ามต้านอ้าง ตกปันไปแหนกั๋นอยู่เฝ้าแตนเขาเจ้าตังหลาย ย้อนใจ๋หมายใค่ได้ยังของเครื่องใจ๊นานา นางจึงจะตอบเล่าว่า ดูราลูกเจ้า ใส่ใจ๋เจ้าอย่าขาดนิ่งในใฝ่อ้าง ว่าจักไปฮับจ้างอาสาเฝ้าผังกาผาสาทแตนไพราชคนใน เหตุหมายใจ๋ใค่ได้ยังบาทได้เงินคำ หรือของนานำฝูงอื่น อันเขาจักยื่นวางปัน เยียวเจ้าหอจันทร์ฮู้ข่าวจักโขดแห้วปันไฟ หื้อคนในพวกน้อย อันใจ๋ถอยปาละ นำเอาปุตตะก๋ำพร้าไปค้ำค่าแต่งฟัน คือดับขันธ์หมกหมู่ บ่ได้อยู่นานไป กับลูกเตียมใจ๋ใค่ได้ ยังของเครื่องใจ๊ควร ต้านลงแม่จักวางโป๋งยกยื่น โดยใจ๋จื้นยินดี แม่นี้มีบ่มากนับ แต๊กหากตกผาน เต้าว่าอลังก๋านเก่าเกื้อ ตังผ้าเสื้อขัวใบ อันหมดใส่เมียดไว้ บ่ได้ใจ๊ยังมี บ่ใจ้ผ้ากาสีผงใหม่ บ่ใจ้ก้าใหญ่โกไส หากเป๋นขัวใบก้าถูก แม่จักปันคือลูกสองขา เยียะเฒ่าจ๋าเสียงขาด ก็ย้ายบาทเร็วไว เข้าเฮือนไปบ่จ๊า เอาปกผ้าบาดเดียวแล้ว รีบเร็วแก้ผ่อยกยื่นต่อวางปัน คือสองจอมขวัญเสียงไขว้ บ่เหลือไว้อันใด ส่องใส่ใจ๋ก๋ำพร้า ได้นุ่งผ้าผืนดี แม่นจักเสียสีหม่นเศร้า เหตุเป๋นผ้าเก่าเมินมา ก็ดูงามต๋าสะอาด บ่ปุดขาดเป๋นฮู สองบุญจูจื้นจอย ใค่กล่าวถ้อยนานา แล้วเศร้าสานอนจอด ต่อเต้ารอดวันลุนแลนา ปุณณะเตวะเสกั๋นวันลุน แจ้งส่องสองปี้น้องคำใจ๋ ก็คงขวายจ้วยใจ๋ เยียะก๋านน้อยใหญ่นานา คือกวาดเก๊กหาตักน้ำ คือเต๋มพร่ำโอหาย ตังสุมไฟนึ่งข้าว แต่งโภชนะเล่าต๋ามลาย ก๋านกิ๋นข้าวงายเม้นแล้ว เจ้าหน่อแก้ว ศีลวรรณกุมาร ก็ไขขานบอกเล่าลาแม่เฒ่าบัดเดียวแล้ว รีบเร็วบ่จ๊าปาน้องลาเตรียมต๋น ออกเตียวหนรีบฮาว เปื้อไปสู่ดาวหอใจ๋ กั๋นกล้าไกลไปรอด ตี้คนจอดหลวงลาย สองคำใจ๋ปี้น้องสันตาส่องแลไป ก็หันแก้วใสติดจอดอยู่บนยอดผางกา ต๋ามอายญิกาเยียะเฒ่า หากบอกเล่าไขปันไกล หอดจันทร์ปราสาทแห่งเต้าธิราชราชา หันคนนานาใหญ่น้อยนับอันร้อยเป๋นไม้ อยู่ใหญ่ใหญ่แวดไกล พ่องถือหน้าไม้ปืนไฟต๋าแลไป บ่ขาดผ่อยอดปราสาทใสสี พ่องถือธนูดีบ่พาก อยู่ผู้หากดายิง เจ้าบุญปิงผู้ปี้มีใจ๋กี้ สมมานัสสาจิ่งเข้าไปหาตี้ใก้ ยอมือไหว้จะถามว่า ข้าแด่จายรามปี้เจ้า ตังป้อเฒ่าต๋านาย มีมากหลายมวลหมู่ อันมาอยู่แห่งก๋านยังหอจันทร์ ปราสาทแห่งเต้าธิราชผู้บาน สองข้าผานกั๋นอยากได้มาจากแดนไกล กั๋นคนใดใฝ่อ้างมักใค่จังแตนต๋น ย้อนมีกังวลอ่วงหอยยังก๋านใหญ่น้อยนานา ข้าขออาสาคำใจ๊แตนตั๋วได้ต๋ามลาย เหตุข้าหมายใฝ่อ้างใค่ได้ก้าจังรางวัล ต๋ามจักปันยกยื่นโดยใจ๋จื้นคุณนา คือเงินขาเฟืองบาทของสมฝาดหรือหวาน ตังอาหารเลี้ยงไส้ของเครื่องใจ๊ต๋ามลาย คนตังหลายหนุ่มเฒ่าได้ยินเจ้าใค่จะยินสังกาบ่น้อย จึงตอบถ้อยกำไปว่า ดูราเด็กแดนไกลเหย น้อยอ่อนสู่อยู่บ่อนแดนใด ตังธนูใจ๋หนาไม้ หาบ่ได้ในมือเป๋นดังลือ อวดอ้างว่าจักฮับจัง างแตนเฮา หรือกั้งเมาปั่นบาปมาแส้ง จะว่าได้ได้เจ้าบุญผาย ผู้ปี้ก็กล่าวจี้ไขจาก หื้อคนนำนาน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมีแล้วไขว่าเต ติดต่อว่าข้าแต่ป้อหลวงต๋า อันว่าปืนยาหน้าไม้ข้าบ่เกยใจ๊เดิมอ่อน ส่วนก๋งก๋อนยิงแม่น ข้านี้แกว่นดินเลสัตว์ตั๋วบิน มีน้อยใหญ่ว่า บ่ว่าใก้หรือไก๋ แม่นว่าบินไปไวว่องบนแห่งห้องเวหา ข้านี้นาจักอาจยิงขึ้นหยาดตกลงต๋ามประสงค์ เกิดไว้บ่ห่อนได้ผิดหมาย ยามคนตังหลายหนุ่มเฒ่าอันอยู่เฝ้า หัวใจ๋ผงจะใค่ตันต่อกับหน่อมุนี ยันถาและมียามใดดังอันตันต๋าในกาละยามนั้นเล่า อันว่าขุนเก๊าตังต๋าคือสุปัญญายศใหญ่ ก็เตียวมาไกลสัปปาน กันเข้าหันขุนเฒ่าก็รีบก้มเกล้าวันตาแล้ว ใค่จะกล่าวโอ้หื้อขุนใหญ่ฮู้จุประก๋าน ขุนจายหาญยศใหญ่ฮู้แจ้งไขว้ กิริยาจิ่งจักจา ถามต่อเซิ่งเจ้าบุญหน่อบุญภายว่า ดูราเด็กญิงจายอ่อนน้อย อันตกถ้อยเข็ญใจ๋เป๋นสันใด อวดอ้างจักฮับจ้างอาสา แตนคนนานาหนุ่มเฒ่าอันมาอยู่เฝ้าหอคำ มึงใค่กำเป๋นแก่นว่าญิงก๋งแม่นดังใจ๋ กำมึงใค่บอกจี้บ่แม่นตี้กำคน หรือมึงเมาวนปั่นบาแสง จะว่าได้ได้กูนี้หมายใค่ผ่อ หื้อแจ้งต่อสายต๋ากั๋น ใค่จะจบจอดขุนเฒ่ายอดแก้มเมือง ก็หื้อโยตาเรื่องแกว่นใจ๊ เอาก๋งก๋อนใหญ่มาปัน แล้วยื่นปันบ่จาก หื้อเจ้าหน่อละบุญมีแล้ว ไขว่าตี้ต่อถ้อย ว่าดูราเด็กอ่อนน้อยอนาถา จูจักหื้อโยธาผู้ใหญ่ยกหน้าไม้ยิงไป ยามลูกปืนแล้วไวตกหยาดจากอากาศลงมา มึงจุ่งดายิงใส่หื้อลูกปืนได้หักปังตกมายังตี้ใก้ กูได้เล็งหันกั๋นมึงเร็วปันกว่าแก่นได้แม่นต๋ามกำ กูจักนำไปไว้ยังเต๊าไท้ผู้บ้าน ขอราชทานเครื่องงาตังเสื้อผ้าและลำตังเงินคำหลายแหล่ คือเต๊าแผ่ตกปาน เป๋นรางวัลอันใหญ่ กั๋นมึงยิงบ่ได้ต๋ามกำ กูจักนำไปฆ่า คือความหน้าวำวาย มึงอย่าหมายได้รอดป๊นจากขอดมรณา กั๋นขุนต่างต๋ายศใหญ่ กล่าวเสียงไขว้สุดกำหน่อ ขุนธรรมหนุ่มหน้า ยกก๋งเล่าบัดเดี่ยว โยธาเร็วแกว่นใจ๊ ยกหน้าไม้เร็วไว ยิงขึ้นไปบอดจ้าสู่ต๊องฟ้าไปบน กั๋นลูกปืนถอยโหน ตกหยาดจากอากาศลงมาหน่อ ปุทธาบุญใหญ่ก็ยิงถูกได้ดังใจ๋ เล่มปืนตกลงไปก๋างบ่อนขาดเป๋นสองต้อนเรียงราย คนตังหลายน้อยใหญ่ก้าอันได้เล็งหันยินอัศจรรย์ จุผู้ใค่กล่าวโอหลายประก๋าน ขุนใจ๋หันยศใหญ่หันแจ้งไขว้ต่อต๋า ยินโสมนัสสาบอดน้อยใจ๋จื้นจ้อย ยินดีจิ่งนำหน่อมุนีหนุ่มเนา กับข้าเจ้าคำจายรีบผันผายด่วนฮาว เปื้อไปสู่ดาวผังกาและนาโสภิกขุมหามัตโต อันว่าคนแก่เมืองยศใหญ่อันเต๊าใส่วังต๋า ก็นำสองขาปี้น้องไปหลอดห้องโฮงกั๋น ก็อภิวันก้มเกล้าไหว้เต๊าเจ้าผาปลา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าเวียงไจย วันนี้ข้ากาไก๋ไปรอดเถิงตี้จอดเซาซา อันคนนานาหนุ่มเฒ่า มาแวดเฝ้าแห่นกั๋นยังขอจันทร์ผาสาท คือเปื้อฮักษาแก้วอาจแป๋งเมือง ต๋ามดั่งพระบุญเรืองยศใหญ่อาจยาใส่ตกปาน ข้าได้หันต่อหน้ายังก๋ำพร้าสองข้าผู้ปี้นี้นา จบแคว่นยิ่งคงแม่นเหลือใจ๋ มันจะใค่กล่าวอ้าง ขอฮับจ้างอาสาแตนคนนานาหนุ่มเฒ่า เปื้อขอแลกข้าวอาหารหรือของหวานลูกไม้ต๋ามจักใส่ตกปาน ข้าหันตันแต่เล่าเหตุคนหนุ่มเฒ่าล่วงหลายร้อยนึ่งหมายเมียดไว้มาอยู่ใก้พังกา เปื้อฮักษายังแก้วดวงเลิศแล้วเจียงคาน แม้นบ่ปอนานหลายหลากวันและคืนหากเป๋นหมาย เต้าว่าคนตังหลายนั้นเล่า พ่องมีลูกเต้าเมียแป๋งเปียตี้แฝงเมื่อยไข้จ๋ำใจ๋ละไว้เตียวมา ลางเตื้อมีก๋านนานาน้อยใหญ่ก็ได้ละไว้วางต๋าม พ่องตุ๊กข์หนำลำบากลูกน้อยหากยังแดง เมียล้อมแป๋งแนบข้างได้มวยม้างมอนหลั่นนา บ่มีวงศาอยู่ใก้ลวดละลูกไว้เดียวดาย ตั๋วผันผายไต่เต้ามาอยู่เฝ้าพังกา ต๋ามอาชญาแห่งเต้าผู้ผาบดาวเวียงไจย พ่องมีใจ๋อ่วงหอย ยังของใหญ่น้อยในเฮือน หัวใจ๋เฟือนไหวหวั่นบ่ตั้งมั่นเววา ขอมหาราชเจ้าต๋นเป๋นเก๊าแก่ปุรี อาชญามีปงขาดอนุญาตต๋ามราย หื้อเด็กญิงจายนี้ไส้มาอยู่ใก้พังกาแตนคนนานาหนุ่มเฒ่าจุค่ำเจ๊าคืนวัน เปื้อหื้อเขามันไพร่ไต้ได้ใจ๋ใส่กิจก๋าน ได้สำราญยังหย่อนตั้งแต่ก่อนเดิมมา เจ้าปาลาธิราชแม้นใจ๋เข้าขาดอาธรรม ได้ยินกำบอกเล่าแห่งคนเฒ่าตังต๋า ก็คุณนาปงขาดอนุญาตสัพพันส่องต๋าจันทร์ และผ่อยังเจ้าหน่อโพธิญาณ แล้วมีราชาองค์ก๋านต่อถ้อยว่า ดูราเด็กอ่อนน้อยไก่ต๋า อันสองขาป้อแม่ตังเฒ่าแก่ต๋ายายวงศาหลายปี้น้อง มึงมีอยู่ห้องใดจา มึงมีสิปปาองอาจจบฉลาดกงกร คนได้สอนหื้อฮู้จุ่งกล่าวอู้ต๋ามมีหนอ มุนีบุญใหญ่ก็ขับไหว้ตูลสาว่า ข้าแต่เดิมมาเมื่อก่อนข้าน้อยอยู่นอกบ่อนเวียงไจย หนตางไก๋ลำมอก คืออยู่ข้างขอกสีมาอนันทา กั๋นอยากตุ๊กข์ลำบากนานนำ เหตุสององค์คำป้อแม่ต๋ายละแต่ยามแดง ตุ๊กข์เหลือแฮงถูกต้องยังข้า ปี้น้องสองจายตังต๋ายายป้าปู่ บ่มีอยู่แดนใด บ่มีใผบอกกล่าวหื้อฮู้ข่าวกิริยา ข้าสองขาปี้น้องขอเลี้ยงต้องตังวัน วันนึ่งไปหันป่าใหญ่ต๋ายอยู่ใก้กองต๋า คือตี้ตั้งนาปู่เฒ่า ใจ๊กำเศร้าอาธรรม ข้าจิ่งยุบกำเอาได้หมายเอาเลี้ยงใส่ ยามแลงเฒ่าผีแป๋งบับใบ้ ก็แล่นไล่จอมหลัง ยับเอายังข้าบ่ได้จ๊าบัดเดี่ยว บิดแขนเหลวไวว่อง นำไปสู่ห้องเกหา แก่งกามะโปจักกะจะบาน แล้วกล่าวตานอุบาย ว่าข้าสองจายเป๋นน้องลักป่าจากของตั๋วมัน จะบรรหารเป๋นแก่นว่ามีแม่นต๋ามกำ จึงขับจ๋ำตั๋วข้าตังน้องลาเตียมต๋นไปเป๋นคนข้าใจ๊ เยียะก๋านน้อยใหญ่นานาแห่งปู่ปาลาแก่เฒ่าได้ 7 ขวบเข้าเป๋นไม้ หื้อเลี้ยงงัวควายเกี่ยวหญ้าเข้าป่าดงดาน ว่าก๋งก่อนนั้นเล่าแม่นปู่เฒ่าสอนปัน ยามใฝ่ผันไหวนา เข้าสู่ป่าดงดำ มันขับจ๋ำหื้อได้ยิงสัตว์น้อยใหญ่ตำลาย ยามไล่งัวควายออกคอก หรือยามไล่ปอกคืนหลัง ตั๋วได้ยังต๋นจะแอ่วกิ๋นหญ้าไก่ทรง คือยิงก๋งเข้าใส่แล้วรีบไล่นำมา ข้าขุนนาละมอกบ่ต๋ามมันบอกปันไม้ บ่ยิงงัวควายหนูใน บ่ยิงนกน้อยใหญ่ดงตัน เต้านำไปตังวันบ่เว้น ยิงเล่นเล่นได้ได้เมินนานหลาย แต่ไส้จริงยิงแม่นได้ดั่งใจ๋ ข้าเป๋นคนใจ๊ ข้าเป๋นคนใน ขั้นใจ๊ครบถ้วนไขว้ 7 ปี๋ จึงได้หนีละพรากออกเสียจากเฮือนมาน แล้วปากั๋นเตียวตอง มาสู่ห้องเวียงใจ๋ ได้ไปอาศัยอยู่เฝ้าในเฮือนย่าเฒ่าจะลา ขอเป๋นปุตตาอยู่ใก้จูจ้วยใจ๊กระตำก๋าน ย้อนใจ๋ปานบ่แล้วใค่หันหน่อแก้วเจียงจีนแห่งพระภูมินทร์ยศใหญ่ จึงได้ไต่เตียวมาและนาตังสุดตั๋วราชา ส่วนพญาตุนทราชเจ้าผาสาทคำใส ฟังกำไขตอบถ้อย แห่งเจ้ายอดซอยบุญนา ยินโสมนัสสะจมจื้น จึงหื้อยื่นยอปันยังรางวัลหมากเต้าแก่หน่อพระเจ้าทรงญาณ แล้วมีราชก๋านปงขาด หื้ออามาตย์ตังต๋าแต่งยังเกหาหลังใหญ่ในตี้ไก๋ หอคำหื้อสองบุญนำหนุ่มเนา ได้เป๋นเจ้าอาศัยขุนเตียมใจ๋ ยศใหญ่ก็ขับไหว้อำลา แล้วนำสองขาปี้น้องออกจากห้องโครงก๋านและนาเนติตัง ขีญาสังวรรณนาวิเศษ จากห้องเขตจักเข็บหอดแสงผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสนาธรรมจักเข็บหัวแสงผูกถ้วนเจ็ด ก็ปริปูรณังไปเป๋นตี้เรียบร้อย โอ้ ธรรมผูกนี้นี่ก็ยาวปอสมควรเหมือนกั๋นเนาะ ศรัทธาญาติโยม ยาวปอสมควร เสียงก็จะแหบจะแห้งไป เพราะว่าตะวานี่เดินทางไปเจียงฮายแล้วก็นั่งรถเนาะ มันก็โดนแอร์ ลงไปก็โดนความฮ้อน ขึ้นรถก็โดนแอร์ ลงไปก็โดนความฮ้อน ขึ้นลงขึ้นลงก็เสียงก็เลยสีจะแหบจะแห้งไป มาเหลียวผ่อเวลา ศรัทธาญาติโยมต้านตังหลายก็เหลือแหมประมาณ 10 นาทีเนาะ ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้มาจ๋ากั๋นได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด ก็สามารถโทรมาได้เลยเนาะ ตี้เบอร์โทรศัพท์ 0865878177 อ้าว โทรมาได้เลย ตี้เบอร์โทรศัพท์ ตี้บอกไป ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อยู่ตี้ไหนตางใดเนาะ ก็สามารถโทรมาอู้โทรมาจ๋ากั๋นได้เน่อ ศรัทธาญาติโยม ฟังตางใดชัดเจนก่อ กาว่าบ่ชัดเจน คลื่นเป๋นจาใดพ่อง ฟังจากตี้ไหนเนาะ ก็ว่าหลายคลื่นหลายสถานี อยู่ตี้ไหนตางใดก็สามารถโทรมาได้เลยเน่อ ตี้เบอร์โทรศัพท์ 0865878177 เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ สาธุโมทนา หายไปหลายปุ๊ดเนาะ เออ ก๋านสะปะหยัง เจ้า ไหว้สาเจ้า บุญฮักษา เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า แม่ฟังอยู่เด้อ จากตี้ไหน แม่พิสมัยเจ้า อ๋อ แม่พิสมัย เจ้า นี่ยังบ่กี่ผูกนะเจ้า โอ้ หลายผูกนะ เป๋นหิมสิบปู้นนะกะฮะ ต้านพระครูหายไปสองปุ๊ดเนาะ เออ หายไปสองปุ๊ดก็เลยขาดไปสองผูกฮะ เจ้า ก้อยฟังกั๋นไป วันนั้นกลับเถิงวัดกำก่อเจ้า เออ สัก 5 โมงป๋ายนี่กะ อ๋อ แม่ก็ 5 โมงป๋ายนะเจ้า เพราะว่าอันศรัทธาเขาไปตวยก็ก้อยขับเคลื่อนย้ายกั๋นไป เฮ้อ เจ้า ต้านดูแลสุขภาพไปเน่อ สาธุ วันนี้เสียงเปลี่ยนไปนะ เออ เสียงมาใค่แหบไปเลยวันนี้นะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญฮักษา สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุปดีเจ้า แม่น้อย แม่น้อย วันนั้นนี่ดำหัวนี่ไปก่อ ไปก่อเจ้า ไปอยู่เจ้า โอ้ มันบ่ได้ปะกั๋นนี่เนาะ เจ้า บ่ได้ปะกั๋นเนาะ คนมันนักมันหลายดะ คนกั๋นนักกั๋นหลายเนาะ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ชัดเจนดีตางพระครู สาธุ เป๋นก๋ำลังใจ๋เน่อ บุญฮักษาเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ได้เป๋นสามสี่ปุ๊ดแล้ว ได้ฟังเนาะ เออ นะกะเป๋นสองสามปุ๊ดเหมือนกั๋นนะ เจ้า วันนั้นวันพุธนี่ก็ว่า เออ วันพุธนี่ได้พระครูได้มา เออ บ่ได้ไปไหน ก็ตึงมาเตสน์แน่นอน เปิ้นจะเอาเจ้าไถออกนะ เออ แตนไปเนาะ เจ้า อ๋อ ฝนก็บ่ตกอะ ฮ้อนนะ โอ้ ตางสันก๋ำแปงบ่ตกอะ ตก ตกวันตี้ 25 เออ วันนั้น เออ ตี้วัดลำปางอะล่ะ อ๋อ ต้านมาก็หายไปเลยเนาะ ตี้ 25 วันนั้นตก จะนั่งตรงนั้นแล้วก็ฟ้าฮ้องเลย เออ เอา เป๋นตกต๋ามบ้านต๋ามเมือง เออ เปิ้นฮ้อน เฮาก็ฮ้อนน่ะเนาะ ก็มันฮ้อน ถ้าหากน้ำแร่มา 2 วันเนี่ย ลมผ่อง ลมผ่อง เออ นั่นเนาะ พระครูสบายดีเนาะ ก็ต๋ามอัตภาพร่างก๋าย เออ นี่ก็เจ็บขา ตี้ขาเส้นเล็กอะ ว่าหายจะบ่าเดี่ยวนี้ เออ มันแก่นเนาะ ก็มันใส่เหล็กมาตังใน มันก็ตั้งก็แตงอะ ธรรมดาเนาะ โอ้นะ โอ้ แล้วก็สาดอะ เฮ้ย ไปไหนก็บ่ได้อะ เออ เอา นอนฟังวิทยุไป เฮ้อ เสียวก็ดี โบดก็ซ่า ซ่า ถ้ามันปล่อยออกมาดู เจ้าดูอะ เอาธรรมะเป๋นกู้เป๋นกีมไปเนาะ เจ้า อยู่ศพนี่ที่บ้านเนี่ย โอ้ หลายห่ออย่างได้มื้อจะกำหนึ่ง อ๋อ เออ โป่งน้ำผูอะ พาไปนี่อะ สาธุโมทนาเน่อ อ้าว นมัสการเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน นมัสการครับ อุทยานป่า ครับ ครับ ไหว้สาครับ หลวงพ่อครับ มีฝนไหมนะอาจารย์ โอ้ มีตั้งแต่วันที่ 25 แล้วครับ นอกนั้นก็ไม่เห็นเลยสักเม็ด มาตอนเย็นผมโดนหนักเลย อ๋อ เขาเนี่ย ครับ ทางนี้ไม่มีเลยเมื่อวาน ผมลมแรงเมื่อวานเนี่ย ตอนเย็นยังไงเนี่ย ครับ มืดแล้วอะ ประมาณทุ่มหนึ่ง ไหว้สาครับ ครับ ไหว้สาครับผม ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เออ วันเสียงมันใค่แหบไปติ๊กๆ อะ เฮ้อ อู้ไปอู้ไปเนี่ยเสียงจะลู่หาย เอาละเนาะ ได้ห้าสายก็ยังดี สายแรกจากแม่ศรีทร สายตี้สองจากแม่พิสมัย สายตี้สามจากแม่น้อย สายตี้สี่จากยายพรร้องงัวแดง สายตี้ห้าจากหลวงพ่อปางโม่ ตลอดเถิงศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตี้เข้ามาแสดงความคิดเห็นมาผ่านตางระบบเฟซบุ๊ก ก็ขอสาธุอนุโมทนา ทุกเสียงทุกสาย ทุกความคิดเห็น ทุกท่านตี้เข้ามารับชมรับฟังเนาะ ก็สาธุอนุโมทนา ก่อนจะจากลากั๋นไปก็วันนั้นตี้ดำหัวตี้วัดบรรพตสถิตก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาตั๊ก เข้ามาจ๋า เข้ามาร่วมทำบุญรดน้ำดำหัว ก็มีคณะของโยมแม่พิสมัยเนาะ โยมแม่พิสมัย ตี้ได้มาดำหัวอยู่ส่วนนึ่ง บ่ได้นับปัจจัยสักกำ ก็สาธุอนุโมทนา แล้วก็มีโยมสมพรรัตนังนะ บ้านป่าเหมือดสันทรายนะ ได้ปู๋จากัณฑ์เทศน์กัณฑ์ธรรม น้ำเร็งเสียงปากแหม 300 บาท ก็สาธุอนุโมทนาเน่อ ตี้ได้ร่วมทำบุญปู๋จาพระสัทธรรมเตสนา ก็อนุโมทนากับทุกท่านทุกคนตวย เอา วันนี้อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ อู้ไปยาวก็เสียงแหบแห้งเสียงหายไป ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ วันนี้ขอนำเอารายก๋านมรดกธรรมล้านนา ได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อนเน่อ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง